이럴 때 손주가 재롱을 부린다면 얼마나 좋을까. 옛날에 할매 앞에서 춤도 추고 재롱도 부리고 얼마나 귀여웠는지. 나한테 더 이상 기대하지 마. 내가 너한테 해줄 수 있는 거 아무것도 없어. 너는 그냥 그대로 있으면 돼. 지금 내 옆에 서 있는 것처럼. 신이를 만나고 안 만나고는 내가 선택할 문제야. 내가 돌려받는 것들에 상처가 나는 건 싫어. 내가 하고 싶은 말은 그것뿐이야. 새로운 비극의 시작은 정략 결혼이 아닌가 싶다. 생각 많이 한 것 같은데 너 꼭 황제 돼야겠다. 야 그 애한테 받은 물건 하나하나 소중히 간직할 만큼 그렇게 소중하냐고.